你却谁问许松英？是问嘛，狗在身。被迫无限杨巨基，东阁开门天有问哎。 鄙人告密，是贼人。温州瑞安人也，今辞官归隐，以其故乡最为人印的戏文，赵贞女崔二郎，倒想为书生正正名，也说说人情风化，以儆后世。 贤侄，张叔公。张叔公，小侄此番赴京应试，家中实是放心不下。 贤侄放心，自古道千军万里不怕马术，你家中老汉定当照料。只是望你功成之后，莫忘故土。哦，我已替你雇了车马，你五娘子换别衣服即可启程。 多谢叔公。娘子，此番远行，实是父命难违。爹爹指望我考取功名，光耀门第，却不顾你我新婚良夜，难舍难离。娘子，你要谅我。为妻晓得，你若不去，公爹定会怪我拖累你的。 爹爹顾惜于你，我此去心有不甘，盼你替我多多担待。 为父知道，为妻岂会不知？我自会晨昏问候，朝夕侍奉，即使加炒饭，换洗羽衣穿，你放心便是。 我放心的。 那你， 你也放心，忠与不忠，我都即刻回家。 忠与不忠，即刻回家。 等我回来，赏春花，评秋韵，琵琶声中白头偕老。 白头偕老。 白头偕老。皇上有旨，由丞相之女，招赘新科状元蔡伯坚。下跪何甚？梳妆何事啊？ 臣女蔡伯坚。 哦，是新科状元蔡议郎，怎么这般清早而来呀？ 下官有辞官回乡。 哎，年纪轻轻，都是一介小的，怎会有辞官回家的？昨日圣旨，还赐婚与夫呢。 黄门大人有所不知，正是昨日赐婚与夫，下官感恩之余，趁皇重科才来辞官的。 啊？哎呀，相府要新规无子家业，幸亏高相府飞黄腾达，两厢四好，你却是为何啊？ 只为家有年老父母，少年之妻。 你父母在家，自必有人照料，糟糠之妻。哦，若有银两，自可让她回归娘家。皇恩之宠，太师之位，兵部卿云之事，多少人翘首待之哦！ 可怜蔡伯喈富有兄弟，亦无姊妹，便是这糟糠之妻，服侍着父母。又听家乡如今遭受旱涝饥荒，我在京都相府跪石缝路，为人之子心难安，为人之夫愧难当啊！望王莽大人怜之，并了圣裁，让我回家行孝吧。 原来如此。好，我当与状元转达听听。 多谢王莽大人。 你可随父母回乡，侍儿圣旨。 多谢王莽大人，多谢王莽大人。 蔡状元。 王莽大人，怎么样？ 昨日夜里，女太师御御表上，人心已久，事成定局。 王莽大人，你莫哄我。 谁敢妄转圣意呀？蔡邕，听旨。皇帝诏曰：孝道最大，忠于事君，王室忠谏，岂患报复？今据议郎之职，尔等各守内职，无有过之。既所议婚姻事，可且动思乡之情，以振捣药之火。钦此，谢恩。 天呀，疯了！ 太阳失踪。臣官在此地啼哭啊！ 请王莽大人再帮我。 圣意已定，怎可造次？父母发妻，是与他们的造化。状元，我做王死于天意，世上抗争不得。你呀，且准备完婚去吧。 王母大人！ 哦，女太师，让我转告你，说话慎重，莫伤了女小姐的心啊。 女夫大惊，女夫大惊，女夫大惊。老头子，老太婆， 老头啊。老头子，我的情动弹不得。 你且喝碗清水垫垫肚皮，待媳妇做饭来。 媳妇怕是靠不住哦。你看，她见我们吃的粥，都能找出影儿来。她自己却时常背着我们在吃什么？ 媳妇是个实诚贤德的好孩儿，你不要瞎疑猜。 我哪里是瞎疑猜，都见证几次了。 你呀，这个瞎疑猜的毛病，到老还是改不了。 你还不信我？不信？不信，你随我去看。 哎呀，老婆子啊，饥荒之年，你不要审时短。 哎呀，随我去看。 哎呀，不要看了。 去看，去看。这是张叔公给我的，可是家中最后的米粮了。我只得吃糠充饥，省下米粮供养公婆。好似，好似奴家有夫婿，两厢相见无衷情。你在他方没处觅，奴家却便是可悲。生不如死太卑微。这苦楚无边，何日尽？若艰难担，担千金。爱得我肝肠断，志累碎。海东不是老鸽子，狼狈不堪是凄凄。这真是苦人凄惨，苦滋味。媳妇。 啊，婆婆。 你在吃什么啊？ 没有什么。 那是什么？拿出来我看看。 婆婆，没有什么。 那拿出来我看看啊！哎呀，老太婆！小娘不是的，公公，不是的。 不，不，老太婆，老太婆啊！ 这什么？ 公公，婆婆，没有什么。 没有什么？那让我看看。这是糠，这是糠，这是狗吃的，媳妇，你是何吃的？ 婆婆，媳妇年轻，不妨事的。 好媳妇，好媳妇。是我们冤屈了你，真是个孝顺的媳妇，是我不该冤屈你呀。这个应该让我这老太婆吃，让我这老不死的吃呀！ 吃不得的，婆婆，婆婆， 老太婆，哎呀，婆婆，婆婆，老太婆，婆婆，老太婆，婆婆。婆婆，婆婆。老太婆，老太婆，老太婆。老太婆！老太婆！公公，公公，公公，婆婆，叔公，叔公，张叔公，张叔公。 红娘子，什么了？ 婆婆亡故，公公他。 老少，老少，老少，老公，老公，老公，醒醒！ 王三老弟，老太婆她， 姐，姐呀！红娘子，人死不能复生，你休要苦坏了自己。我想，还是想法子安葬婆婆要紧。 叔公，家里能卖的都已经卖尽了。如今能卖的，只有红娘这一头牵丝了。 红娘不哭， 媳妇不哭， 我们再想想办法。 媳妇不哭，媳妇不哭。媳妇不哭啊！公对不住你。当初我不该逼宝剑离家赴考。你们再做良缘夫妻，我家却累你至此。官在牢里，我怕也不中用了。官在牢里，你来作证，我与遗言交代。我死之后，母娘不必替我担孝，自可改嫁。 公公，父娘死不必嫁。 母娘，崔家对不起你，是我命你再嫁的。老弟，且受老公一拜。老公，不可。我还有事要托你呀。我死后，且将礼章交与贤弟，用礼章当他个生不能养，死不能葬，葬不能祭，三不孝弟。崔宝剑。老公，公公，老公，公公，老公。 月儿又圆了，越去越远，3年过去了。蔡宝剑身困相府，骗子李拐儿知他思乡情切，扮作陈流人士，欺骗蔡宝剑。可怜宝剑被李拐儿骗了许多财物，依旧毫无家乡讯息。太多子，何时能够回流春？回流春，正与父娘诉别情。诉别情，正与刘氏诉衷情，诉衷情。有苦难言，里里外外难做人。家乡无讯息，身困相府里，愁绪无处诉，抚琴寄心意。闻琴声，心惆怅。这琴声，哀怨凄楚不胜悲。不知他有多少心事藏心间，我却是门外之人。面难猜。相公。 夫人。啊，夫人，请。 相公的琴弹得真好。成婚许久，相公还没有专门为我弹过琴呢。今日可否相劳相公为我弹奏一曲？ 这倒不难，那弹什么好呢？ 就弹你最熟识的。 哦，那就弹《知潮飞》吧。 这是无情之曲。 那就弹《孤鸾刮风》吧。 此乃故国之音。 那就弹一曲《昭君怨》如何？ 你我夫妻合家安身，怎可有悲怨之音呀？不如就弹个《风入松》如何？ 就依夫人。 相公，弹错了，这是《试归吟》。 哦，我知道，我知道。 相公，你又弹错了，这是《碧霞怨》，你莫是不愿弹给我听，故意戏弄我的。 夫人休怪，只是弹惯了旧弦，弹不惯新音，故而出错。 那为何要撇下旧弦？ 便是为了新弦，方才撇了旧弦。 那就还回旧弦。 旧弦已撇下多时了，恐难再拾起，又恐拾回旧弦，新弦便要断了。两相难舍，左右为难，故而琴也弹不得了。 相公，我知你心中有事，心乱情错。你我夫妻本该心心相印，你有心事，该说与我听啊。相公啊！哭，沉香玉叶照金高。他要是一怒之下杀太郎，我怎能收拾残局往荒唐？夫人，没有什么，下官只是少管不慎，歇息一会便好。啊，待明日再弹琴吧。时候不早，我先去安歇了。 相公，相公。相公，相公。惜春，惜春。 小姐。你去找个妥当的人，打听陈留人，问问姑爷在家之事。 小姐。 莫要被沉香知晓。 小姐，你 快去。 惜春晓得。 崔状元在家已有妻子，名唤赵姑娘，名唤赵姑娘。 崔状元在家已有妻子，名唤赵姑娘，赵姑娘，赵姑娘！天哪！公公，婆婆，我要上京寻找伯杰去了。3年来，我们相依为命，如今却天人两隔，永难相见。红娘灵柩，特来拜别。做个念想，二来可羁绊，三来嘛，若是寻着不见，也好让他看看他的父母。 吴娘子，你画的什么？是你公婆的真容？画的真像啊，老公老嫂，你们可要保佑吴娘行得八进，平安归来呀。 公公，婆婆。实是行者不见。 实是行者不见。 弟媳不知要冷静，探得真情方入枕。 红娘记住了。 红娘，早回。 叔公，保重了。 小姐，你真的要见姑爷的娘和他妻子来家吗？ 我已禀明爹爹，管家都派来往去春楼了，怎会回家？ 那个女人？ 惜春，不要说了，我心烦得紧。你还是去找几个精细些的妇人回来，教了规矩，好服侍他们。 是。 去呀。 小姐，你好委屈呀。 事已至此，又待如何？你看他入府经年，郁郁少华，我若是不见他爹娘妻子，我与他怎生相处？皇帝赐婚，宰相千金，难道能与丈夫和离不成？ 小姐，那我去了。 快去。 听我此言。位大姐，你说小姐要找服侍之人，这位小姐是谁？ 当然是相府千金状元夫人。 真的是她？当听当不见，实在相府，我本待杜门问她究竟，想起少公临别嘱咐，便在相府门口探走便罢。猜不见啊，猜不见，真正恨煞人呀！ 道姑，快见过夫人。 见过夫人。 惜春怎会是个道姑？ 小姐，我问过了，她是为了寻找丈夫，假扮道姑的。我看她虽说面容憔悴，倒也清秀，还会弹琵琶。我想着替你解解闷，倒也不错。 嗯，琵琶倒弹得不错，那就留在府中吧。不过这身打扮要换下，惜春，你替她梳妆改换衣裳。 是。 你且将小帕取下吧。 不，你不能让我取下小帕。 算了，你是个可怜人，我不与你计较。你若不愿，我让惜春赏你银两，你走吧。 夫人原谅，只因我有12年大孝在身，因此心上急切。 12年孝？孝不都带3年的吗？ 婆婆去世3年孝，公公亡故孝3年，丈夫不归孝我待，也12年大孝哉。 真是个好媳妇。只是我爹爹不许人这样打扮。 道姑，你还是听小姐的，换装吧。 公公，婆婆。 你这般啼哭，府中甚是难留，你还是走吧。 夫人，你身在豪门，怎知草根之苦？想我家乡饥荒，公婆饿死。 饿死？ 公婆饿死，无钱买毡，我只有卖发济世，实指望你卖尽骨头才安葬的公婆。实是半步，血恨上哉。 真是个孝妇。你请坐。啊，请坐。府中自有规矩，我爹爹之命，无人敢违。你还是换了吧，留在我府中，可少受些苦楚。我怜你身世凄凉，留你在府中，你要寻找丈夫，我叫我爹爹帮你找来便是。你这般的苦，别说我爹爹不惜，就是我那公婆，怕也不欢喜。 夫人的公婆？ 让你进府，就是服侍他们。哦，他， 他是谁？ 就是我丈夫的妻子。 丈夫的妻子？她现在何处？ 丈夫故吏郑楼君已派人去接。 郑楼君，他叫什么名字？ 赵五娘。 赵五娘。夫人接她回来，是何处置？ 是何处置？两女一夫。 两女一夫。夫人，你不怕险些吗？ 怕又怎的？我爹爹当初逼她入赘，这苦果是爹爹俩挣的，我只得吞下苦果，让他一家团聚。 那夫人怎不早去接他们？恐怕已迟了。 早该去接，已迟了。何出此言？ 我虽是采不及的糟糠之妻，赵五娘。是真来赵五娘。 什么？你就是赵五娘？小姐。 惜春好生侍候，不得怠慢。她只得认金钟。 是。 公公，婆婆，公公，婆婆，媳妇不孝，媳妇不孝啊！ 姑爷回府了，我去端茶来。 哦。免了，我要沏茶，自然唤你。 是。 谁将这幅乞丐图挂在这里的？这两个老乞丐，怎么有点像我的爹娘？不会的，不会的，是我思想太过了。真有些像。惜春，惜春。 相公，何事啊？ 啊，夫人，惜春挂了这幅老乞丐，啊，老人家的画像，我正想问问她，画的是什么人？ 相公，看不出画的是何人吗？ 是何人？啊，夫人，到底是什么人？ 你问我是怎么一回事？我倒想问你，你究竟还要瞒我到什么时候？我与你山寨夫妻非同命，你却是茅山来认亲哩。我对你一片痴情天地知，你却是一往情深将我欺。夫妻之间真情的，更可悲家门凄惨难再 回。夫人，不是我不与你说，是丞相岳父他不让我说，假使把剑亏待于你，我也左右为难呀。 说这些话，已无益了。 夫人，啊，夫人，那你告诉我，这画像到底是怎么一回事？ 这画像所画的不是别人，正是我的公婆，你的爹娘。 不，这怎会是我爹娘的画像？他们怎会是这这副模样？是谁画的画像？又是谁带来的？ 状元公。 红娘，娘子。 崔状元。 红娘，你怎会在此？这画像是你？ 倪郎官，我们又见面了。 我们又见面了。红娘，我也曾金殿求婚，也曾辞官回家，只是王命难违，丞相势大，才到今日。 当初送别之言，你可还记得？ 红娘，你要谅我。红娘，你是怎样来的？爹娘呢？你来了，他们在哪里？他们， 他们 都已经亡故了。是我， 我，我死的。 不，不会的，我托人带了财物回家的，都说家里好好的，他们怎会饿死？他们怎会饿死？ 3年饥荒，哪里见你有一粒米带回？可怜的哥哥伯伯。 你若是早与我说明真相，又何至于此？我爹，我娘，他们竟然饿死了，是我害了爹娘。爹爹，娘啊！猛然间，天圆地转，天地变。只觉得心痛犹似插刀尖。这次的是梦是幻，却是真。从今我再无爹娘可交还，可交还。为后的吹金看月，豪门恩怨。可笑是状元曾经心叫苦命的临终不见。红娘，娘亲临终，可有话交代？哀哭声声，赴约而去。那弟弟呢？他说道：山不小，谁使你踩不见？他们可有留遗物？家徒四壁，无有一物。那他们怎生安葬？一辈不托，我实之累，可无一个接祖碑。爹娘，我的爹娘啊！好不叫人心痛呀！泪落华夏点点。我早知道，何不双双归皇亲。我当初犯死也要回家园。到今日心痛悔恨相交织。江山成芳，血泪斑斑，难掩冤呐！岂是文章无名，是功名锁住了状元的心，是权势困住了女郎官的双脚。不想这骨肉之情，夫妻真心，都抵不过这事实真相。 凤仪啊，是功名锁住了我的心，是权势困住了我的双脚。至今这些都抵不过事情真相。回不去了，回不去了，回不去了。 回不去了，我是想要他们团圆的呀，怎会回不去呢？原来破镜是难圆的，心上有个，便是咫尺天涯呀。个婆婆媳妇回来了的呀，的呀。爹娘。爹娘！才不见你回来了。 张叔公，侄儿拜见叔公，谢叔公救济之恩。 才才，这李章是你爹爹唯一的遗物。只是他让我打你个三不晓吧。 三子下，臣蔡邕接旨。 皇帝诏曰：蔡门夫妇三人承圣驾至，现特封蔡邕为中郎将，赵氏封为镇南军夫人，吕氏封为河南军夫人，继父追赠十六勋，继母追赠天水军夫人，命尔等严实回京，钦此谢恩。 臣领旨。张叔公，请通达才不见，当我这个亡故亲恩的不孝之子，不义之夫。 还打。爹。